រឿងបុណ្យទាន មិនថា ក្រសត់លយ រឿងនាងមានធ្វើបន់អោយទានគ្រប់រាល់គ្នាមនុស្សកើតមក។ អើយឡាអើយឡាណាស់ណាស់អើយ មនុស្សកើតមកណងលោគា មានតង់ជូតង់អើយជារឿងធម្មតា មែនចេមកូនអើយ ទាំងប្រុសស្រីមេពួទ្រួបី ពីកូនងា ខ្លះបានបួង អើយឡាអើយឡាណាស់ណាស់អើយ ខ្លះបានបួងអើយ កើតលោកសង្ឃក្រិនមេចាប់ជាយស្បង់ ទៅផងណា ក្រិនញោមរាជអើយ តំណែងថាក៏បានស្បង់នាងងា สุขใจ เฝ้าหวัง หากแม้มีทาง ถ้าแม้ทำได้ ให้บวชครบพรรษา เมื่อลาจากน้องไป ขอจงตั้งใจให้มั่นพี่จ๋า เมื่อบวชเข้าโบสถ์ไป เรื่องใคร่ตัดใจพลัน อย่าเฝ้านับวันจะสึกออกมา อย่าคิดไปนอกเหนือธรรมัง เชื่อพระเถิดนา อย่าปล่อยเวลาให้ล่วงเลยไป นาคจ๋า ผู้สมชะตาฟ้ากำหนดให้ ก็คงไม่แคล้วคลาด ไม่อาจเป็นอื่นไป ขอจงวางใจอย่าได้ห่วงน้อง เมื่อบวชเข้าโบสถ์ไป เรื่องใคร่ตัดใจพลัน อย่าเฝ้านับวันจะสึกออกมา อย่าคิดไปนอกเหนือธรรมัง เชื่อพระเถิดนา อย่าปล่อยเวลาให้ล่วงเลยไป นาคจ๋า คู่สมชะตาฟ้ากำหนดให้ ก็คงไม่แคล้วคลาด ไม่อาจเป็นอื่นไป ขอจงวางใจอย่าได้ห่วงน้อง ฟังเถิดฟังก่อนจะสอนนิดคิดสักหน่อย นาคค่อยๆ ตรองจิตคิดดูนา สิ่งที่ให้ได้ชีวิตจากมารดา เติบโตมารอดพ้นไกลจากภัยพาน เมื่อเจ้าน้อยอ่อนแอนแสนน่ารัก แจ้งประจักษ์ความรักเป็นหลักฐาน มอบชีวิตแม่ให้ทั้งดวงมาน อยากจะสานสืบต่อให้นอบฟัง อยากจะบวชแทนบุญคุณพ่อแม่ อยากจะแผ่กุศลไป ตั้งใจหวัง ต้องใส่จิตใส่ใจให้เชื่อฟัง อย่าคิดหวังทำเพียงประเพณี เมื่อคิดบวชเตรียมใจ ให้เตรียมจิตนะ ขอให้คิดตั้งจิตให้เต็มที่ สร้างกุศลผลบุญจะได้มี เพื่อเป็นศรีแก่ตนให้พ้นภัย เมื่อเขาบอดเบียนท่องส่องดวงจิต อยู่เป็นนิจนำพาดวงตาใส ก้าวข้างหน้าพ้นโทษวิโรธไกล ต้องเตรียมใจยึดมั่นกตัญญู บวชครั้งนี้จะได้ดี อยู่ที่จิตนะ บวชครั้งนี้จะได้ดี อยู่ที่จิต ทั้งญาติมิตรได้อาศัย ฟังไว้หู ทั้งปู่แก่ยายย่า อาจารย์ครู ได้เชิดชูตอบพระคุณที่หนุนนำ ความจริงใจแผ่ไกล ได้ทั่วหล้า สว่างจ้าสายใยแห่งแสงธรรม ได้รอดพ้นตราบาปวิบากกรรม ขอจงจำนะพ่อนาค ទីតម្នងចូលខេប៊ូងអើយ វ៉ៃឆ្នាំថ្មីលាតាលាយាយអើយ គ្រប់គ្នាផងលាតងក្រមុំអើយ អំពុងស្រឡាញ់ដែលគួយបេះផ្កាអង្កាញ់អើយ សន្លខ្យងលាតងចំប់ណាអើយ លឡាង អើយ ឡាង អើយ លាតងចំប់ណោមកតាមយេដែលគិតនេះបានលូលេ បានរស់បងលាតងផ្យាយអើយ លោកកំណាន់លាតងកន្ទ្រឹមបុរាណ គឺត្រៀមឆ្លងមានមហោរី ពីអស្លៃមានតងឪចារស្មានឆាយអើយ ហៅភ្លឹងផងមកអើយភ្លឹងនេះងាអើយ លឡាង អើយ ឡាង ណាង អើយ មកអើយភ្លឹងនេះនៅតាមដប់ ចាំអាឡាយនៅឈប់ណរកខាងរបង បលឺសន្លេងអើយ ឪចារហៅមានតង់តន្លងនំត្រាវ មកដៃចងអ៊ីណាបងប្អូនណទាំងប្រុសស្រីនងបានហៅភ្លឹងចងដៃអើយ ម្នាក់ម្នងចងដៃឆ្វេងឡាអើយ លឡាង អើយ ឡាង អើយ ចងដៃឆ្វេងអើយ អុយនាកចាំស្នេហ៍នងចងដៃស្ដាំ អុយគៀបកងលាលោកផ្យាយអើយ លោកកំណាន់មានតង់កន្ទ្រឹមបុរាណ គឺត្រៀមឆ្លងមានមហោរីអើយ ពីអស្លៃមានតង់ឪចារស្មានឆាយអើយ ហៅភ្លឹងផងមកអើយភ្លឹងនេះងាអើយ លឡាង អើយ ឡាង អើយ មកអើយភ្លឹងនេះណនៅតាមដប់ ចាំអាឡាយនៅឈប់ណរកខាងរបង បលឺសន្លេងអើយ ឪចារហៅមានតង់តន្លងនំត្រាវ មកដៃចងអ៊ីណាបងប្អូនណទាំងប្រុសស្រីនងបានហៅភ្លឹងចងដៃអើយ ម្នាក់ម្នងចងដៃឆ្វេងឡាអើយ លឡាង អើយ ឡាង អើយ ចងដៃឆ្វេងអើយ អុយនាកចាំស្នេហ៍នងចងដៃស្ដាំ អុយគៀបកងស្នេហ៍កើតប្រុសងយ ពេញបារមីក៏បានអ្នកស្រុកគីល្បី គ្រឿនគេហៅអើយលោកបង លឡាង អើយ អើយ។ จำนงทดแทนพระคุณ ละทิ้งเรื่องหมองทำนองเศร้า เอาใจห่มบุญ เพื่อตอบแทนคุณบิดรมารดา รักนั้นไม่น้อยเป็นร้อยอย่าง กระจ่างใจแท้ ไม่เปรียบดังแม่รักเดียวนั้นนา คือรักของแม่แน่แท้ยิ่ง จริงดังสัจจา แม่เปรียบแผ่นฟ้าแผ่นดินห่มใจ ฝากใจชีวิต คิดตรองถ้วนที ตราบชั่วชีวีพี่ทำเรื่อยไป ให้นึกทดแทนพระคุณแม่ ขอหยุดแก้ไข สิ่งที่พลาดไปอภัยเถิดนา ถ้าแม้นเคยทุกข์เพราะลูกนี้ ไม่ดีตรงไหน ขอโปรดอภัยได้ไหมแม่จ๋า ขอทดแทนคุณอันน้อยนิด ไม่คิดเทียบหนา รวมแผ่นดินฟ้าไม่เทียบแม่นี้ ฝากใจชีวิต คิดตรองถ้วนที ตราบชั่วชีวีพี่ทำเรื่อยไป ให้นึกทดแทนพระคุณแม่ ขอหยุดแก้ไข สิ่งที่พลาดไปอภัยเถิดนา ถ้าแม้นเคยทุกข์เพราะลูกนี้ ไม่ดีตรงไหน ขอโปรดอภัยได้ไหมแม่จ๋า ขอทดแทนคุณอันน้อยนิด ไม่คิดเทียบหนา รวมแผ่นดินฟ้าไม่เทียบแม่นี้ ប្រពៃណីបូពីសម័យរុនតាយាយ ហេតំរៃមានប្រុសស្រីរឿមស្រួលប្លែង មានអ្នកកំប្លែងលេងល្បែងអាខ្លាចជីសេះ រឿមស្រួលអុយប្លែង អាខ្លាចជីសេះណាចន្លួតំរៃ ប្រពៃណីបូពីសម័យរុនឪម៉ែអើយ មានតំរៃហេ តាមស្រុកស្រែល្បឺល្បី เป็นตำนานฉบับโบราณอีสานใต้ កុលតាស្លាញ់យាយ គិតជីតំរៃទៅដាក់កាន់នៅសាលា ពីសម័យតាពឺសែមតែ គូស្រុកគូស្រែ ភយ៉ាលែម្ចាស់មកតំរៃ លួងພໍ່ប្រជា ផាកឌីស៊ីនរងពងក្លៃ លឿងលឺដាងທົ່វเมืองไทย គឺនឹមនាងស្រីក្រាបไหว้บูชา ប្រពៃណីបូពីសម័យបរមបុរាណអើយ ปราบโบราณรุ่นต่อมา บูเกิดอ่องเกิดพระสงฆ์องค์ศาสนา ด้วยจำปีลูกข้า ก็ช่วยรักษาฉบับโบราณ ពីសម័យតាពឺសែមពេ ខូស្រុកខូស្រែ พญาแลម្ចាស់មកតម្រើយ ហ្លួងພໍ່ប្រាជី ផាក់ឌីស៊ីណារងកងក្លៃ លឿងលឺដាងທົ່ວเมืองไทย គឺនឿមនាងស្រីក្រាបไหว้บูชา ប្រពៃណីប៊ូ ពីសម័យបរមបុរាណ เป็นตำนานฉบับโบราณรุ่นต่อมา บูเกิดอ่องเกิดพระสงฆ์องค์ศาสนา ด้วยจำปีลูกข้า ก็ช่วยรักษาฉบับโบราณ คอยมัวเรื่องนอจุมគ្នា แม่บ้านจูลอดนตรี คันบิกกระดานกี่เจียนา กี่เจียนา แต่คนแม่บ้านปรับทา บ่คนบูอ้อยจุลโม บ่คนบูอ้อยยัวโม บ่คนบูอ้อยจุลโม มีน้องบ้านนอแห่เนีย คนไทยทราเมีย ตัวบูอีเวือดอีวา แม่บ้านยัวตำไร อ้อยเนียเจ ต้องดนตรีกลองยาวเริ่มแก่มา ต้องแม่เอาบองโปรนนอย้อยตา แม่สู้ละครั้งหน้า เพราะแม่บ้านนอบูคน แม่อ้อครั้งหน้า เพราะแม่บ้านนอบูคน 10 นิ้วกราบวันทา บิดรมารดาผู้เลี้ยงเรา ตายายผู้แก่เฒ่า ปู่ย่าเราผู้นำพา ทั้งผู้ช่วยประคอง ยามเจ็บร้องคือลุงป้า คุณน้าและคุณอา ท่านช่วยมาดูแลเรา วันนี้ที่บุตราต้องกราบลาผู้แก่เฒ่า จากไปเพื่อขัดเกลา ให้ตัวเราเข้าจำศีล ลาบวชใช่เพียงกาย ทั้งจิตใจลาไกลถิ่น เข้าวัดปฏิบัติศีล จิตไม่ยินดียินร้าย 10 นิ้วกราบอำลา ทั้งศรัทธาครองผ้าไตร ลูกเคยผิดพลาดไป ให้อภัยไว้เถิดนา บวชให้เจ้ากรรมนายเวร กายเปลี่ยนเป็นเช่นองค์พระ บาปกรรมที่ทำมา โปรดเมตตาอย่ากล้ำกราย 10 นิ้วกราบอำลา ด้วยศรัทธาครองผ้าไตร ลูกเคยผิดพลาดไป ให้อภัยไว้เถิดนา บวชให้เจ้ากรรมนายเวร กายเปลี่ยนเป็นเช่นองค์พระ บาปกรรมที่ทำมา โปรดเมตตาอย่ากล้ำกราย โทรศัพท์ អង្គុយស្ដាប់តែភ្លេង រៀនថាមិនចប់ ខ្លាចញាតិញោមគេស្អប់ គេថាបួសប្រមង់បាយ ពូប៉ៃបងប្អូនតាយាយគ្រប់គ្នា មកជួយดูแล តង់ភ្ងាវកគ្រឹកកគ្រីង ម៉ែឪស្រែកអរੂកន្ទ្រឹមមកលេង រួស្មានឆៃមកច្រៀង ហៅភ្លើងចងដៃ ឪពុកម្ដាយតាយាយគ្រប់គ្នា មករឹមមកជា ឲ្យកម្លាំងចិត្តអ្នកអ្នក មហាស្មានឆៃស្រែកហៅភ្លឹងភ្លា មកវើយពីលឹងនេះ មកចូលនៅឲ្យពេញអង្គ រៀនធរឲ្យបាន កាន់សីលឲ្យត្រង់ ដាក់ចពួរដាក់ស្បង់ ក្មៃសន្លឹងតែស៊ីកា ម៉ែចង់ឲ្យកូនពូបានមកប្រសា ដល់កូនម៉ែសើមក ម៉ែនឹងរួប្រពន្ធអើយ។ ឪពុកម្ដាយតាយាយគ្រប់គ្នា មករំមកជា ឲ្យកម្លាំងចិត្តអ្នកអ្នក មហាស្មានឆៃស្រែកហៅភ្លឹងភ្លា មកវើយពីលឹងនេះ មកចូលនៅឲ្យពេញអង្គ រៀនធរឲ្យបាន កាន់សីលឲ្យត្រង់ ដាក់ចពួរដាក់ស្បង់ ក្មៃសន្លឹងតែស៊ីកា ម៉ែចង់ឲ្យកូនពូបានមកប្រសា ដល់កូនម៉ែសើមក ម៉ែនឹងរួប្រពន្ធអើយ។ អូយកើតមកកំព្រា កើតមកខុសគី កំព្រាវ៉ាម៉ែអើយ អូយកើតមកកំព្រា កើតមកខុសគី កំព្រាវ៉ាម៉ែអើយ មានយាយនងតារសាខ្មាត បានរួងអើយនៅ ព្រោះថាមិនកើតឪ ว่าเกิดแม่โอ้ยประเตียข้างกี่บุคคลเนอะละออตรูโยน มโหรีกี่เรื่อมเฮย เจ้าท่าประเตียข้างกี่บุคคลเนอะ ละออตรูโยน กลองยาวกี่เรื่อมเฮ แต่เนียงกำเปรียมันเกิดเอา ว่าเกิดแม่ มันเกิดโอ้ยเฮ ว่าเลยนา โดยขมาดเกิดไงคง กึดเฮยทุก ไงปีนี้ต่อตัวมุก น้องเธอยังนา พอขมาดทมโมก จนเด้งประสา เมียนแต่เยยน้องตาระสาโม ตะเน่งเยยตะเน่งตา นาแม่ขมาด เยยตอบปัดทะตึกพเนจ ขันขมาดโห ทะลึกนาได้ซ้ำเปียง ตังพุทโธ เยยอันเจ็มขมาดโม ก็อยู่ใน แม่ขันเนียก็รวดจอล ปีอยู่ระนัง เอาก็ระหักกี่ตวเมียนนะ ประปวนทำไม ถ้าตุกเจ้าตรากตรำนะ อ่อยกำเยย เอาตวเมียนประปวนทำไม ไม่เหลียวแล โดยมนุษย์จะปรับท่า บรอก็เอา เยยบ้านเต้าท่าสระเมา ก็กุนแม่ เดลโกนบ้านกึดบู อย่างแน่วแน่ โอ้ยกุนเอากุนแม่ หมู่รับเนอ ตะตูลเนอ แม่สละสวยสละสาว คราวอุ้มท้อง แม่สละสวยสละสาว คราวอุ้มท้อง แม่ไม่ร้องแม่ไม่บ่น แม่ทนได้ เฝ้าถนอมจนครรภ์แก่ แม่เต็มใจ จะหาใครเหมือนแม่ แพ้ทุกคน ครบ 9 เดือนเคลื่อนคลอด รอดชีวิต แม่ใกล้ชิดลูกน้อย คอยฝึกฝน แม่ลำบากอย่างไร ใจแม่ทน สายเลือดคนเต้าแม่กลั่น ปันลูกกิน แม่ป้องรินป้องไร มิให้ผ่าน วา ยามลูกไข้แม่อดนอนร้อนอุรา ยามลูกยาอับโชคแม่โศกใจ คราลูกหิวแม่หิวกว่า น้ำตาร่วงเอ่ย คราลูกหิวแม่หิวกว่า น้ำตาร่วง แม่เป็นห่วงดิ้นรน